এলপিজি গ্যাস সিলিন্ডার বহনকারী একটি গাড়িতে হঠাৎ আগুন লাগার ঘটনায় চাঞ্চল্য ছড়াল আসানসোলের কুলটি থানার বরাকর এলাকায়। শনিবার সকালে সুকান্ত পল্লীতে ঘরে ঘরে গ্যাস সিলিন্ডার সরবরাহের সময় এই ঘটনা ঘটে। আগুন দেখতে পেয়ে স্থানীয় বাসিন্দারা দ্রুত ছুটে এসে গাড়ি থেকে সিলিন্ডারগুলি নামিয়ে কোনোক্রমে আগুন নিয়ন্ত্রণে আনেন। পরে খবর পেয়ে পুলিশ ঘটনাস্থলে পৌঁছায়। আসানসোল পুর নিগমের ৬৮ নম্বর ওয়ার্ডের কাউন্সিলরের প্রতিনিধি অভিষেক সিং জানান, সিলিন্ডারগুলি সরিয়ে ফেলায় বড় দুর্ঘটনা এড়ানো সম্ভব হয়েছে। তবে আগুন লাগার সঠিক কারণ এখনও জানা যায়নি। अपना टोटो लगा के हमको एक DCCL से फोन आया, बिजली फरवरी से हमारे सेक्रेटरी साहब फोन किया कि राजू देखो तो सुकांतो गली में आग लगा है। जब हम वहाँ से रोड से दौड़ के आए तो देखिए गाड़ी में बहुत ज़्यादा भयंकर आग लगा हुआ था। हमने अब था और अंदर हुआ था, हम लोग गाड़ी में रिक्स लेके पूरा टंकी लोड जितना था सबको निकाले और जन फेंके आग बुझा कर हम लोग कारण तो ड्राइवर बता सकता है कि गाड़ी में सिलेंडर लोड था, पूरा सिलेंडर लोड था और ये सिलेंडर गाड़ी में कम से कम बुझाने के लिए टायर रहता है, मगर इन लोग का ये लापरवाही है। इससे आज हमारा